섹션 1 왼발 포드 셔플 포드 투게더 포드 섹션 1 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 2 오른발 사이드 홀드 투게더 사이드 터치 히치 오른발 백하면서 힙 푸쉬 왼발 리커버 오른발 포드 셔플 포드 투게더 포드 섹션 2 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 3 왼쪽 힙 스웨이 오른쪽 힙 스웨이 비하인드 사이드 크로스 오른쪽으로 4분의 1 턴 하면서 오른발 토스트럭 왼쪽으로 2분의 1 턴 하면서 왼발 토스트럭 섹션 3 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 4 오른발 왼쪽으로 4분의 1 턴 하면서 킥볼 체인지 정면 보면서 킥볼 체인지 오른발 포드 왼쪽으로 2분의 1 턴 하면서 바운스 한 번, 두 번 리커버 하고 오른발 뒤로 플릭 섹션 4 카운트 1, 2, 3, 4, 5, 6, 7, 8 풀 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 풀 카운트 한 번 더 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 태그 32 카운트 오른발 사이드 홀드 왼발 백락 리커버 왼발 사이드 홀드 백락 리커버 오른발 포드 홀드 오른쪽으로 2분의 1 턴 왼발 포드 홀드 왼쪽으로 2분의 1 턴 카운트 1, 홀드 3, 4, 5, 홀드 7, 8 1, 홀드 3, 4, 5, 홀드 7, 8 태그 카운트 한 번 더 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 8 1, 2, 3, 4, 5, 6, 8, 9